기절이 멈추니 기침하는 11살 푸들 강아지, 기침 원인과 대처 방법. 박사님, 안녕하세요. 저희 강아지는 11살 토이푸들입니다. 아이가 기절을 자꾸 해서 병원에 데려갔다가 심장병 진단받고 심장약을 처방받아 먹이고 있는데요. 저번에 박사님께 상담받고 심장영양제 닥터엠 하트 골드랑 간영양제 그리고 심장영양제를 주문해서 병원약과 함께 먹였더니 2주 넘게 기절은 아직 한 적이 없는데 아침 저녁으로 간간히 기침을 하고 있습니다. 원래는 기절만 하고 기침은 거의 하진 않았는데 요즘 기절은 하지 않지만 기침을 자꾸 해서 신경이 쓰이는데요. 기절을 하지 않으니 큰 걱정은 덜었지만 기침이 걱정인데 뭘 어떻게 해줘야 아이가 기침을 하지 않게 될까요? 수의학박사 닥터엠입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠입니다. 강아지 심장병으로 인한 기침은 일단 시작되면 완전히 멈추게 하기는 힘들고 시간이 지나면서 악화되는 경우가 많은데요. 그 이유는 심장병이 발병하면 치료가 되지 않고 시간이 경과하면서 악화되는 질병이기 때문입니다. 우선 강아지 심장병과 기침의 관계에 대해 이해를 하셔야 할 것 같은데요. 토이푸들 같은 소형 품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 여닫이 문 역할을 하며 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판에 문제가 생긴 이천판 폐쇄부전증이 대부분입니다. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 혈액이 좌심방에서 좌심실로 제대로 이동하지 못하게 되고 이런 상태가 지속되면 이동하지 못하고 남아있거나 좌심실에서 역류한 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나게 됩니다. 그리고 비대해진 심장이 호흡기도를 압박, 자극하면서 좁아지게 하기 때문에 강아지가 캑캑거리거나 거위울음 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지는 것이며 뇌 혈액순환에 일시적인 장애가 발생하면 졸도도 할 수 있는 것입니다. 질병이 더 진행되면 좌심방에 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐수종은 호흡기도 내의 분비물을 증가시켜 자극을 가하며 불편을 초래해 기침을 유발하는데 이때는 강아지가 기침할 때 코에서 맑은 콧물이 비치는 습한 기침을 하거나 호흡이 곤란해지는 것인데요. 이런 경우 심장비대와 폐수종이 함께 나타나는 경우가 많아 강아지 기침이나 호흡 곤란은 심할 수밖에 없습니다. 현재 강아지 기침이 비대해진 심장이 호흡기도를 압박하는 것이 원인인 마른 기침인지 또는 폐수종에 의한 습한 기침인지 아니면 두 종류의 기침이 함께 나타나는 것인지 정확히 알 수는 없지만 비대해진 심장의 호흡기도 압박에 의한 마른 기침일 가능성이 커 보이는데요. 심장약에 이뇨제가 포함되어 있다면 폐수종에 의한 습한 기침은 심장약을 먹이면 빠르게 완화되기 때문입니다. 심장약과 영양제 사용으로 강아지 졸도가 멈춘 후 기침이 심해졌다고 하셨는데요. 기침이 악화됐다기보다는 졸도에 신경 쓰시다 보니 기침에 관심을 갖지 못했을 가능성이 있어 보입니다. 심장병으로 비대해진 심장은 심장약이나 영양제를 사용해도 작아지지 않기 때문에 계속해서 커지는 것을 억제하거나 늦춰줄 때 호흡기도가 스스로 좁아진 상태에 적응해야 기침이 완화될 수 있는 것이기 때문에 기침 완화에 시간이 걸리는데요. 따라서 심장약과 심장영양제로 심장병을 관리해 기침의 원인인 심장이 커지는 것을 늦추면서 빠른 기침 완화를 위해 호흡기 영양제 닥터엠 RT 골드를 먹이시면 좋을 것 같습니다. 닥터엠 RT 골드는 좁아진 호흡기도를 넓히고 호흡기도 자극을 줄이며 호흡기도 내 분비물 배출을 용이하게 해주는데 도움이 되는 기능성 성분들로 구성된 매우 안전한 건강식품으로 심장병으로 인한 강아지 기침을 빠르게 완화할 수 있기 때문입니다. 강아지 건강에 관심이 있으시다면 구독하기와 좋아요 버튼을 누르시고 다음 편을 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠이었습니다.